สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้เลิกเวียกเลิกงานมาอ้าวไวว่าซั่นซะ มื้อนี้กะจิมาต้มปลาเนาะ หลังจากเปลี่ยนเสื้อผงเสื้อผ้าแล้วเรียบร้อย กะจิมาค้างหม้อ หม้อฟดแล้วกะจิใส่ผักลงไป ผักที่ข้อยใส่นี่กะจิมีข่า หัวสิงไค ใบขี้หูด แล้วกะต้นหอม พ่อแม่พี่น้อง มันบ่มีฮากเนาะ ผักชีหั้นนะ ฮากต้นหอมผักชีหั้นล่ะ แต่ว่าข้อยก็เลยเอาแต่ต้นกับใบมันน่ะใส่ เพราะว่าหยัง ไปซื้อตามซูเปอร์มาร์เก็ต หรือว่าตามร้านแขก มันบ่ค่อยมีฮาก พ่อแม่พี่น้อง หลังจากนั้นก็จิปรุงรสชาติด้วยแป้งนัว หรือว่าผงนัว แล้วก็เกลือ แล้วก็น้ำปลาแดกเนาะ น้ำปลาแดกนี่ก็ค่อนข้างจะเข้มข้น เพราะว่าหยัง อันแม่ต้มให้เนาะ ต้มนี่มีแต่เนื้อปลานิล เนื้อปลากระสังหั้นนะ พ่อแม่พี่น้อง ค่อนข้างจะแบบว่าเข้มข้นว่าซั่นซะ แล้วก็อีกอย่างใด ข้อยก็จะบ่ได้ต้มใส่แบบว่าอันนั้นใด พ่อแม่พี่น้อง กะจิบ่ได้ต้มใส่หัวหอม แล้วกะใส่กระเทียม เพราะว่ามื้อนี้กะจิเฮ็ดออกสไตล์ลาวๆ แด่จักหน่อยว่าซั่นซะเนาะ หลังจากปรุงรสชาติแล้วเรียบร้อยแล้ว กะจิต้มไว้ประมาณ 10 นาที พ่อแม่พี่น้อง หลังจากต้มประมาณ 10 นาทีแล้ว ข้อยก็จะเอาบักเผ็ดออกมาตำ บักเผ็ดนี่มันเป็นบักเผ็ดขี้ มันเป็นบักเผ็ดหรือว่าบักพริกขี้หนู พ่อแม่พี่น้อง เผ็ด เผ็ด ไปซื้อมาอีกเมืองหนึ่งพู้นใด ไปซื้อมาอยู่อีกเมืองหนึ่ง ราคาก็โลหนึ่งประมาณ 800 กว่าบาท พ่อแม่พี่น้อง แต่ว่าก็บ่ได้ซื้อมาหลายเนาะ ซื้อมาประมาณ 2-3 ขีดนี่แหละ หรือว่า 200-300 กรัมว่าซั่นซะ หลังจากต้มปลาเรียบร้อยแล้วก็จะปลามาใจ้ ปลานี่ข้อยก็จะบ่ได้ต้มเปื่อยหลายเด้อ บางคนนี่ก็จะต้มปลาให้เปื่อยจนเปื่อยจนเละ แต่ว่าข้อยนี่บ่ค่อยมักปานใดเนาะ เวลาข้อยเฮ็ดป่น หรือว่าเฮ็ดน้ำข้าวปอกน้ำข้าวปุ้นนะพี่น้อง ข้อยจะมักให้มีแบบว่าเนื้อปลาหั้นนะ ค่อนข้างจะแบบว่ายังบ่ทันสุก เพราะว่าหยัง เฮายังจะไปต้มอยู่เนาะ ถ้าหากว่าต้มเอาเปื่อยหลายหั้นนะ แล้วเอาเวลาเฮาไปต้มหั้นนะพ่อแม่พี่น้อง มันก็ค่อนข้างแบบที่ว่าจะเปื่อยว่าซั่นซะเนาะ หรือว่าเอาประมาณที่แบบว่าเฮ็ดป่นเนาะ ถ้าหากว่าต้มปลาแบบอันยังบ่ทันเปื่อยปานใดหั้นนะ เวลาเฮามาคุยกินกับข้าวหั้นนะพ่อแม่พี่น้อง มันก็จะบ่เละปานใดเนาะ อันนี้สะมักไผมักมัน สไตล์ไผสไตล์มัน พ่อแม่พี่น้อง เอาตามความที่แบบว่ามักไผมักมันว่าซั่นซะ ตามความสะดวก อันนี้ข้อยก็สะดวกแบบนี้ บางคนก็จิเฮ็ดว่า มาเห็นข้อยเฮ็ดกะจิมีเว้าแบบหั้นแบบนี้ มันบ่แม่นพี่น้อง การเฮ็ดกับข้าวนี่มันก็บ่มีสูตรตายโตเนาะ มักไผมักมันว่าซั่นซะ แล้วอีกอย่างมื้อนี้ปลาก็ค่อนข้างจะสดพ่อแม่พี่น้อง เพราะว่าหยัง อันมีญาติพี่น้องเพิ่นเฮ็ดงานอยู่ซูเปอร์มาร์เก็ตพี่น้องเอ้ย ค่อนข้างจะแบบว่าได้เนื้อปลามาค่อนข้างสดว่าซั่นซะเนาะ เพราะว่าหยัง เวลาข้อยอันอยากได้เนื้อปงเนื้อปลา หรือว่าเป็นพวกที่แบบว่าปลาแล่ เขาเจ้าเป็นแล่เป็นเนื้อเป็นต่อนหั้นนะ หรือว่าเป็นพวกอาหารซีฟอกซีฟู้ดเนาะ กะโทรบอกเพิ่น เพิ่นก็จะเก็บไว้ให้ว่าซั่นซะ หลังจากที่ตำไปแล้วเรียบร้อยแล้วพี่น้อง มื้อนี้กะสิเอามาผัด ผัดนี่ข้อยก็ได้บักพริกมา บักพริกแบบว่าอัน เป็นคล้ายๆ พริก